ఆడ్ సౌండ్స్ లేదా ఆడ్ వర్డ్స్. ఇది ఇంటర్మీడియట్ ఫస్ట్ ఇయర్లో మనకు 5 మార్క్స్ కండి. టెక్స్ట్ బుక్ పేజ్ నెంబర్ 226. ఆ క్లాస్ ఉండేటప్పుడు మీరు నోట్స్ రాయాల్సిన అవసరం ఉండదు. టెక్స్ట్ బుక్ దగ్గర పెట్టుకుంటే టెక్స్ట్ బుక్లో ఎక్సర్సైజ్ అన్నీ కూడా నేను క్లియర్గా చెప్తున్నాను కాబట్టి మీకు సరిపోద్ది. నోట్స్ రాయాల్సిన పని ఉండదు అప్పుడు మీకు. ఓకే, ఆడ్ సౌండ్స్ అంటే ఏంటంటే మనకి ఇక్కడ 3 వర్డ్స్ ఇస్తాడండి. ఆ 3 వర్డ్స్ ఇచ్చినప్పుడు ఆడ అండర్లైన్ చేసిన లెటర్ ఏదైతే ఉంటుందో అది 2 వర్డ్స్లో సేమ్ ప్రొనౌన్సియేషన్ వస్తుంది, అంటే సేమ్ సౌండ్ వస్తుంది పలికినప్పుడు. ఒక వర్డ్లో మాత్రం వేరే సౌండ్ వస్తుంది. ఆ వేరే సౌండ్ వచ్చింది ఏదైతే ఉందో అదే ఆడ్ వర్డ్ లేదా ఆడ్ సౌండ్ అవుతుందన్నమాట. ఓకే, ఫస్ట్ ఎగ్జాంపుల్ చూడండి. ఫస్ట్ వాడు ఇచ్చిన 5 ఎగ్జాంపుల్స్. కరేజ్, COURAGE, ఇక్కడ జీ కింద అండర్లైన్ చేశాడండి. తర్వాత హెరిటేజ్, జీ కింద అండర్లైన్ చేశాడు. తర్వాత గోల్, జీ కింద అండర్లైన్ చేశాడు. ఇక్కడ కరేజ్, హెరిటేజ్ సేమ్ ప్రొనౌన్సియేషన్ వస్తుంది, జీ సౌండ్. ఇక్కడ గోల్, జీ సౌండ్, గా సౌండ్ వస్తుంది అన్నమాట. ఇక్కడ గోలు, గా సౌండ్ వస్తుంది. సో ఇందులో ఆడ్ వర్డ్ ఏది? గోలు. సో గోల్ అనేది ఆడ్ వర్డ్ అయింది. నెక్స్ట్ మెజర్. మెజర్లో ఎస్ అండర్లైన్ చేశాడండి. ఇక్కడ ఎస్ జా సౌండ్ వస్తుంది, మెజర్. తర్వాత ప్లెజర్. ప్లెజర్లో కూడా ఎస్ అండర్లైన్ చేసి ఉంటుంది. ప్లెజర్లో ఎస్ కూడా జా సౌండ్ వస్తుంది. ఇక ప్రెషర్. ప్రెషర్ ఇది షా సౌండ్, ఇక్కడ షా సౌండ్ వస్తుందండి, ప్రెషర్. ఇక్కడ జా సౌండ్ వచ్చింది, ఇక్కడేమో షా సౌండ్ వచ్చింది, ప్రెషర్. ఓకే, సో ఆడ్ వర్డ్ ఈజ్ ప్రెషర్. నెక్స్ట్ కల్చర్, CLTURE, కల్చర్. కల్చర్లో ఇక్కడ టీ అండర్లైన్ చేసాడండి, కల్చర్. కల్చర్లో ఇక్కడ టీ చా సౌండ్ పలికాం. తర్వాత GSTURE, జెస్చర్. జెస్చర్లో ఇక్కడ చా సౌండ్ వచ్చింది, టీ కూడా. ప్రింట్ సింబల్స్ ఇక్కడ రాశాను, చా సౌండ్ వచ్చింది, జెస్చర్. జెస్చర్. ఓకే, ఇక్కడ చా సౌండ్ వచ్చింది, ఇక్కడ చా సౌండ్ వచ్చింది. ఇక్కడ కాంటెక్స్ట్. కాంటెక్స్ట్. కాంటెక్స్ట్లో ఇక్కడ టా సౌండ్ వచ్చింది, టీ అనేది. సో ఆడ్ వర్డ్ ఈజ్ కాంటెక్స్ట్. నెక్స్ట్ స్టేజ్, ఏజ్, బిగిన్. స్టేజ్, ఏజ్, బిగిన్. ఇక్కడ గా సౌండ్ వచ్చింది, సో బిగిన్ అనేది ఆడ్ వర్డ్ అయింది. నెక్స్ట్ థింక్. థింక్ తా సౌండ్ వచ్చింది. మ్యాథ్స్. మ్యాథ్స్ సౌండ్ కూడా తా సౌండ్ వచ్చింది. దీస్ దా సౌండ్ వచ్చింది, సో దీస్ ఈజ్ ద ఆడ్ వర్డ్. ఈ 5 ఆడ ఎగ్జాంపుల్గా ఇచ్చినవన్నీ. తర్వాత ఎక్సర్సైజ్ మనకు 100 వరకు ఇచ్చాడు టెక్స్ట్ బుక్లో, పేజ్ నెంబర్ 226లో. ఫస్ట్ వన్ లుక్, బుక్, మూడ్. ఈ ఓవోలు అండర్లైన్ చేసుకుంటూ వెళ్ళాడు. ఇక్కడ లుక్ షార్ట్ ప్రొనౌన్సియేషనే, లుక్ అంటాం. బుక్ కూడా షార్ట్ ప్రొనౌన్సియేషనే, బుక్. మూడ్ ఇది లాంగ్ ప్రొనౌన్సియేషన్, మూడ్ అంటాం. సో మూడ్ ఈజ్ ద ఆడ్ వర్డ్. లుక్, బుక్, మూడ్ అది. నెక్స్ట్ KNIFE, నైఫ్. WIFE, వైఫ్. నైఫ్, వైఫ్. తర్వాత ఫిల్, FILL. ఇక్కడ ఫిల్, ఫిల్. నై, వై సేమ్ ప్రొనౌన్సియేషన్ వస్తుందండి, సేమ్ సౌండ్ వస్తుంది. ఇక్కడ ఫిల్ ఈ సౌండ్ వస్తుంది. సో ఫిల్ ఈజ్ ద ఆడ్ వర్డ్. కేర్, CARE. BABY, బేబీ. డేర్, DRE. కేర్, డేర్ సేమ్ ప్రొనౌన్సియేషన్ వస్తుంది. సో బేబీ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ GOAT, గోట్. మూవ్, MOVE. గోల్, GOAL. గోట్, గోల్ సేమ్ ప్రొనౌన్సియేషన్. సో మూవ్ ఈజ్ ద ఆడ్ వర్డ్. మూవ్ డిఫరెంట్గా ఉంది, సో మూవ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్
గమ్ GUM, GM జమ్ GIRL గర్ల్, గమ్ గా సౌండ్, గర్ల్ గా సౌండ్, జమ్ GM ఇక్కడ జా సౌండ్. సో జమ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ CHIN చిన్, CHERACTER క్యారెక్టర్, CHEAP చీప్, చిన్ను చీప్ సేమ్ సౌండ్ వస్తుందండి. క్యారెక్టర్ కా సౌండ్ వస్తుంది. సో క్యారెక్టర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ దిస్ THIS దిస్ దా సౌండ్, దేర్ THERA దేర్ దా సౌండ్, THINK థింక్ తా సౌండ్. సో ఇది తా సౌండ్, ఇదేమో దిస్ దేర్ దా సౌండ్. సో థింక్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ బుక్ BOOK, డోర్ DOOR, లుక్ LOOK లుక్, లుక్ బుక్ సేమ్ సౌండ్ అండి, షార్ట్ ప్రొనౌన్సియేషనే బుక్ లుక్. డోర్ అంటాం డోర్. సో డోర్ ఈజ్ ద లాంగ్ ప్రొనౌన్సియేషన్. సో డోర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ స్కిల్ SKILL స్కిల్. నెక్స్ట్ SHIP షిప్, షిప్. షుగర్ SUGAR షుగర్, షిప్ రెండు కూడా షుగర్ షిప్, షిప్ షుగర్, షిప్ షుగర్ సేమ్ ప్రొనౌన్సియేషన్. స్కిల్ సా సౌండ్ వస్తుంది. సో స్కిల్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ కాల్ CALL, సెల్ CELL. తర్వాత సెన్సార్, కాల్ సెల్ సెన్సార్ సేమ్, కాల్ కా సౌండ్. సో కాల్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ UNIT యూనిట్, అప్సెట్ అంబ్రెల్లా ఆ సౌండ్, అప్సెట్ ఆ సౌండ్, యూనిట్ యూ సౌండ్. సో యూనిట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ ICE ఐస్, INK ఇంక్, IDOIT ఈడియట్, ఇంక్ ఈడియట్ సేమ్. తర్వాత ఐస్ ఇది. సో ఐస్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ TRAY ట్రై, MONEY మనీ, MANY మెనీ, మనీ సేమ్ ప్రొనౌన్సియేషన్. TRAY ట్రై ఈజ్ ద ఆడ్ వర్డ్. పైన్ మైన్, పిన్, పైన్ మైన్ పిన్ ఈజ్ ద ఆడ్ వర్డ్. పిన్ డిఫరెంట్గా ఉంది. నెక్స్ట్ వన్ ఆరెంజ్, ఆఫెన్ సేమ్ ప్రొనౌన్సియేషన్. వన్ డిఫరెంట్ వా సౌండ్. సో వన్ ఈజ్ ద ఆడ్ వర్డ్. ఓకే. నెక్స్ట్ DATE డేట్, DRAG డ్రాగ్, RATE రేట్, డేట్ రేట్ డ్రాగ్. సో డేట్ రేట్ సేమ్ ప్రొనౌన్సియేషన్, డ్రాగ్ డిఫరెంట్గా ఉంది. సో డ్రాగ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ BAGGAGE బ్యాగేజ్, బ్యాగేజ్, BEGGER బెగ్గర్, LUGGAGE లగేజ్, బ్యాగేజ్ సేమ్. ఇక్కడ బెగ్గర్ గా సౌండ్ వస్తుందండి. సో బెగ్గర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ పింక్, పామ్, సైకాలజీ. పింక్ పా సౌండ్ పలుకుతున్నామండి, పామ్ పా సౌండ్ పలుకుతున్నాం. సైకాలజీ ఇక్కడ పి అసలు పలకడం లేదు. సో సైకాలజీ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ ఫుడ్, లుక్, బుక్ ఈ రెండు కూడా షార్ట్ ప్రొనౌన్సియేషన్. ఫుడ్ ఈజ్ ద లాంగ్ ప్రొనౌన్సియేషన్. ఫుడ్ అంటామంట, నాట్ ఫుడ్, ఫుడ్. సో ఫుడ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్
సిఆర్ కార్, సిఐఎన్ఈఎంఏ సినిమా, సిఆర్ఐసికేటి క్రికెట్, క్రికెట్ కా సౌండ్, కార్ కా సౌండ్, సినిమా సా సౌండ్. సో సినిమా ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ హోస్ట్, మోస్ట్, లాస్ట్ ఎల్ఓఎస్టి, ఇక్కడ లాస్ట్, హోస్ట్, మోస్ట్, ఇక్కడ లాస్ట్ లా. సో లాస్ట్ ఈజ్ ద ఆడ్ వర్డ్. హోస్ట్, మోస్ట్, లాస్ట్. సో లాస్ట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ రూట్, హూ అండ్ రెండో రూట్, షూట్, షూట్ రెండో షూట్, రూట్, షూట్. ఎఫ్ఓటి ఫుట్ ఫస్ట్ అండి. ఓకే, ఇక్కడ రెండోది, ఇక్కడ రెండోది, ఇక్కడ ఫస్ట్ది. అంటే రూట్ లాంగ్ ప్రొనౌన్సియేషన్, షూట్ లాంగ్ ప్రొనౌన్సియేషన్, ఫుట్ షార్ట్ ప్రొనౌన్సియేషన్. సో ఫుట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ సమ్, కమ్, హోమ్. సమ్ సా సౌండ్, సమ్, కమ్ క ఆ సౌండ్, సమ్ కమ్. ఇక్కడ హోమ్, హోమ్. సో హోమ్ ఈజ్ ద ఆడ్ వర్డ్. సమ్ సా ఆ సౌండ్, కమ్ ఖా ఆ సౌండ్. ఇక్కడ హోమ్, హో ఓ సౌండ్ వస్తుంది. సో హోమ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ టౌన్, టిఓడబ్ల్యూఎన్ టౌన్. బ్రౌన్, బిఆర్ఓడబ్ల్యూఎన్ బ్రౌన్. ఇక్కడ ఓన్, ఓడబ్ల్యూఎన్ ఓన్. టౌన్ బ్రౌన్, టౌన్ బ్రౌన్ సేమ్ ప్రొనౌన్సియేషన్. ఓన్, సో ఓన్ డిఫరెంట్ ప్రొనౌన్సియేషన్. సో ఓన్ ఈజ్ ద ఆడ్ వర్డ్. డిఫరెంట్గా వస్తుందండి సౌండ్ ఇక్కడ ఓన్. సో అబౌట్, అబౌట్, ఆమ్, అరౌండ్. అబౌట్, అరౌండ్, అబౌట్, అరౌండ్ సేమ్ ప్రొనౌన్సియేషన్. ఆమ్ ఇది ఆ. అబౌట్, అరౌండ్, ఆమ్. సో ఆమ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ STATI1 స్టేషన్, నేషన్, రేషన్. ఇక్కడ నేషన్ సా సౌండ్ వస్తుంది, రేషన్ సా సౌండ్ వస్తుంది. ఇక్కడ స్టేషన్ టా సౌండ్ వస్తుంది. ఇక్కడ టీ అనేది టా సౌండ్ వస్తుంది. సో స్టేషన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ HID హిడ్, BID బిడ్, HIDE హైడ్, హిడ్ బిడ్, హిడ్ బిడ్, హైడ్. సో హైడ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ ట్రస్ట్, TRUST, జస్ట్, JUST, ట్రస్ట్, జస్ట్ ఆ సౌండ్. ద మ్యూజిక్, మ్యూ, ఇక్కడ మ్యూ. ట్రస్ట్, జస్ట్, మ్యూ, మ్యూజిక్. సో మ్యూజిక్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ NEAT నీట్, LEAD లెడ్ లోహము అని అర్థం అండి. MEAT మీట్, నీట్, మీట్ సేమ్ ప్రొనౌన్సియేషన్. లెడ్, లెడ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ FARM ఫామ్, FORM ఫామ్, FOLD ఫోల్డ్, ఫామ్, ఫోల్డ్ సేమ్ ప్రొనౌన్సియేషన్. ఫామ్, FARM. అక్కడ ఏ ఇచ్చాడు, మరి ఏ ఇచ్చి ఇక్కడ ఓ ఇచ్చినప్పుడు ఇక్కడ ఓ ఇవ్వాలి. మరి FA అని ఇచ్చాడు. సో ఇదే అవుతుంది ఆడ్ వర్డ్. ఇంకొక వర్డ్ మనం పెడితే ఇక్కడ స్టార్ క్యూలో ఇచ్చాడండి. స్టార్ క్యూలో CORN అని ఇచ్చాడు. ఇక్కడ ఓ కింద అంటర్లైన్ చేసింది. ఒకవేళ ఎలా చూసుకున్నాం అనుకోండి, CORN కార్న్, ఫామ్, ఫోల్డ్ ఇది సేమ్ ప్రొనౌన్సియేషన్ అవుతుంది. కార్న్ ఇది డిఫరెంట్గా ఉంది. సో కార్న్ ఈజ్ ద ఆడ్ వర్డ్ అవుతుంది ఒకవేళ అలా తీసుకుంటే. నెక్స్ట్ AUTHOR ఆదర్, CAPTURE
క్యాప్చర్, RAPTURE ర్యాప్చర్, క్యాప్చర్, ర్యాప్చర్, ఆదర్. సో ఆ సౌండ్ అండి. సో ఆదర్ ఈజ్ ద ఆడ్ వర్డ్. క్యాప్చర్, ర్యాప్చర్ సేమ్ ప్రొనౌన్సియేషన్, ఆథర్. ఓకే, ఇక్కడ డిఫరెంట్గా ఉంది. సో ఆథర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ CROP క్రాప్, CLONE క్లోన్, DROP డ్రాప్, క్రాప్, డ్రాప్, క్రాప్, డ్రాప్ సేమ్ ప్రొనౌన్సియేషన్. క్లోన్, క్లోన్. సో క్లోన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ COUGH కాఫ్, POUCH పౌచ్, POUND పౌండ్, పౌండ్, పౌచ్, పౌండ్, పౌచ్ సేమ్ ప్రొనౌన్సియేషన్. కాఫ్, కాఫ్ డిఫరెంట్. సో కాఫ్ ఈజ్ ద ఆడ్ వర్డ్. కాఫ్, పౌండ్, పౌచ్, పౌండ్, పౌచ్, పౌచ్, పౌండ్, పౌ, పౌ, కాఫ్. సో ఇది డిఫరెంట్. నెక్స్ట్ ఒకేషన్, లొకేషన్, ఒకేషన్, లొకేషన్ సేమ్ ప్రొనౌన్సియేషన్. ఒకేషన్, లొకేషన్. మాయిస్ట్, మాయిస్ట్, MOIST. సో మాయిస్ట్ కంప్లీట్గా డిఫరెంట్. సో మాయిస్ట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ PITCH పిచ్, SEARCH సర్చ్, CHLOROFORM క్లోరోఫామ్. ఓకే, ఇక్కడ పిచ్, సర్చ్, ఇక్కడ చా సౌండ్ వస్తుంది, ఇక్కడ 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 కూడా, కానీ ఇక్కడ క్లోరోఫామ్ కా సౌండ్ వస్తుంది. సో కంప్లీట్గా డిఫరెంట్. సో దిస్ ఈజ్ ద ఆడ్ వర్డ్. క్లోరోఫామ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ 36 SUCCESS సక్సెస్, SURGEON సర్జన్, SHOP షాప్, షాప్. సక్సెస్ సా సౌండ్ అండి, సర్జను సా సౌండ్. ఓకే, ఇక్కడ షాప్, షాప్ షా సౌండ్ వస్తుంది. ఇక్కడ ప్రకాష్లో షా అన్నమాట, షా, షాప్. సో షాప్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ ఫీల్, ఈ, ఫీ, ఈ సౌండ్ అనమాట, రెండో ఈ. ఫీల్, నీ, రెండో ఈ, నీ. డియర్, డియర్, డియర్ అని చదవాలండి దాన్ని. ఓకే, ఇక్కడ రెండో ఈ వస్తుంది, ఇక్కడ రెండో ఈ వస్తుంది, కానీ ఇక్కడ ఫస్ట్ ఈ మళ్ళీ ఆ కూడా వస్తుంది అనమాట, డియర్. సో ఫీల్, నీ, డియర్. సో డియర్ అన్నదే ఆడ్ వర్డ్ అవుతుంది. మనం డియర్, డీర్ అని చదువుతాం, డీర్ కాదండి, డియర్. అది కరెక్ట్ ప్రొనౌన్సియేషన్. నెక్స్ట్ LEAD లీడ్, లీడ్ రెండో ఈ, లీ. తర్వాత LEAN లీన్, లీన్ రెండో ఈ అండి. సో తర్వాత LEARN లాన్, లా ఆ సౌండ్ అండి, లాన్. లీడ్, లీన్, లాన్, లాన్ ఆ సౌండ్ ఇది, లా రెండో ఆ, లా, లాన్. ఓకే, ఇదేమో రెండో ఈ, ఇక్కడ కూడా రెండో ఈ, ఇదేమో రెండో ఆ. సో లాన్ ఈజ్ ద ఆడ్ వర్డ్. లీడ్, లీన్, లాన్. ఓకే, లాన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ గాడ్, గా సౌండ్ అండి. గ్రేట్, గా సౌండ్. గాడ్ గా సౌండ్, గ్రేట్ గా సౌండ్. జెంటిల్, జా సౌండ్. ఇక్కడ జీ అనేది జా సౌండ్ వచ్చింది. సో జెంటిల్, జెంటిల్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ గుడ్, షార్ట్ ప్రొనౌన్సియేషన్ అండి, గుడ్. ఫుడ్ లాంగ్ ప్రొనౌన్సియేషన్. మూడ్ లాంగ్ ప్రొనౌన్సియేషన్. సో గుడ్ అనేది షార్ట్ ప్రొనౌన్సియేషన్ కాబట్టి గుడ్ ఈజ్ ద ఆడ్ వర్డ్. గుడ్ అనం కదండి, గుడ్ అంటాం. సో గుడ్ ఈజ్ ద ఆడ్ వర్డ్. ఫుడ్
మూడ్, గుడ్, అంతేగాని గుడ్ కాదు. సో గుడ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ CHEQUE చెక్, CHOCK చోక్, చా సౌండ్ వచ్చింది, చా సౌండ్ వచ్చింది. తర్వాత CHOIR క్వైర్, క్వైర్ కా సౌండ్ అండి ఇది, క్వైర్. సో క్వైర్ ఈజ్ ద ఆడ్ వర్డ్. క్వైర్, క్వైర్ అంటే గ్రూప్ ఆఫ్ సింగర్స్ అండి. ఎక్కువ మంది కలిపి పాడతారు కదండి, కొంతమంది కలిపి పాడుతూ ఉంటారు, దాన్నే క్వైర్ అంటారు అనమాట. ఎక్కువ క్రిస్టియన్స్ కలిపి పాడుతూ ఉంటారు కొంతమంది. ఓకే, క్వైర్ గ్రూప్ ఆఫ్ సింగర్స్ అని అర్థం అండి. నెక్స్ట్ THER థండర్, AUTHOR ఆథర్, RATHER రేదర్. మళ్ళా THUNDER థండర్, థండర్ తా సౌండ్ అండి. AUTHOR ఆథర్, ఆథర్ తా సౌండ్ అండి. RATHER రేదర్, రేథర్ కాదు రేదర్ దా సౌండ్ అండి ఇది. థండరు తా సౌండ్, ఆథరు తా సౌండ్, రేదరు దా సౌండ్. ఓకే, రేదర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ పెన్, PN పెన్. పెన్సిల్, పెన్, పెన్ ఇక్కడ మనం నా ప్రొనౌన్స్ చేస్తున్నాం, పెన్. పెన్సిల్ మళ్ళా PN పెన్, పెన్ ఎన్ ప్రొనౌన్స్ చేస్తున్నాం ఇక్కడ. పెన్సిల్, పెన్, పెన్ ఎన్ ప్రొనౌన్స్ చేస్తున్నాం. పెన్సిల్, పెన్, పెన్సిల్ ఎన్ ప్రొనౌన్స్ చేస్తున్నాం. ఇక్కడ పెంగ్విన్, పెంగ్విన్ ఈ ఎన్ అనేది ఇంగ్ సౌండ్లో ప్రొనౌన్స్ చేస్తున్నాం. ఇక్కడ ఎన్ అనేది రావట్లేదండి, ఇంగ్ సౌండ్. పెంగ్విన్, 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 పెంగ్విన్. ఓకే, సో ఎన్ అనేది ప్రొనౌన్స్ చేయడం లేదు. సో ఎన్ ఇక్కడ పెంగ్విన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ COLD కోల్డ్, COL కోల్, కోల్డ్, కోల్ కా సౌండ్ వచ్చేయండి. CELERY సెలరీ. ఓకే, ఇక్కడ సెలరీ సా సౌండ్ వచ్చింది. సో సెలరీ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ CAT క్యాట్, CAR కార్, CAT క్యాట్, CAR కార్. CELL సెల్, ఇక్కడ సెల్ సా సౌండ్ వచ్చింది. ఇక్కడ కాసా, ఇక్కడ కా సౌండ్ వచ్చింది, ఇక్కడేమో సా సౌండ్. CLL సెల్, సెల్ సా సౌండ్ వచ్చింది. సో సెల్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ కౌ, కౌ ఇక్కడ ఆ సౌండ్ చూడండి, కౌ. బౌల్, బౌల్, బౌల్ ఇక్కడ ఆను ఊను అంటే షార్ట్ ఇది బౌల్. తర్వాత LOW లవ్, ఇక్కడ ఆ ఊ ఉంది, ఇక్కడ ఆ ఊ ఉంది, ఇక్కడ సేమ్ ఫొనెటిక్ సింబల్స్తో రాస్తుంది. అంటే షార్ట్ ఆ, ఇది కూడా షార్ట్ ఆ అంటుంది. బౌల్, లవ్ అది. ఇక్కడ కొంచెం క్లియర్గా పలికేటువంటి ఆ అన్నమాట. కౌ, కౌ ఆ క్లియర్గా పలుకుతాం. సో ఇక్కడ ఆకి, ఇక్కడకి డిఫరెన్స్ ఉంటుంది. ఇక్కడ సేమ్, ఇక్కడ మాత్రం డిఫరెంట్గా ఉంది. ఓకే, కాబట్టి కౌ ఈజ్ ద ఆడ్ వర్డ్. కౌ. ఓకే, నెక్స్ట్ FIRE ఫైర్, FINE ఫైన్, ఫైర్, ఫైన్ సేమ్ ప్రొనౌన్సియేషన్. పెయిన్, PAIN పెయిన్ ఇది డిఫరెంట్గా ఉంది. సో పెయిన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ BUN బన్, FUN ఫన్, బన్, ఫన్ సేమ్ ప్రొనౌన్సియేషన్. తర్వాత TURN టాన్, రెండో అండి ఇది టాన్. సో టాన్ ఈజ్ ద ఆడ్ వర్డ్. బన్ను, ఫన్ను ఇదేమో టాన్. ఇంకా ఇక్కడ రాసిన ఫొనెటిక్స్ చూడండి. నెక్స్ట్ FEATHER ఫెదర్, FATHER ఫాదర్, TRUTH ట్రూత్. ఓకే, ఇక్కడ ఫెదర్ దా సౌండ్, ఫాదర్ దా సౌండ్,
ఇక్కడ ట్రూత్ తా సౌండ్. సో ట్రూత్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ లైక్, బైక్, లై, బై, లై, బై సేమ్. లిమిట్, LIMIT, లిమిట్ ఇక్కడ. సో లిమిట్ ఈజ్ ద ఆడ్ వర్డ్. లైక్, బైక్, లై, బై, లిమిట్. సో లిమిట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ HONEY హనీ, MONEY మనీ, BOY బాయ్, బాయ్. ఇది హనీ, మనీ సేమ్ సౌండ్. బాయ్ ఇది డిఫరెంట్గా ఉంది. సో బాయ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ స్టూడెంట్, స్టూడెంట్. నెక్స్ట్ స్టడీ, STUDY స్టడీ. నెక్స్ట్ సూపర్, SUPER సూపర్. సూపర్ స్టూడెంట్. ఇక్కడ స్టా ఆ సౌండ్ వస్తుంది. స్టడీ. ఇక్కడ స్టూడెంట్, ఇక్కడేమో సూపర్. ఇక్కడ స్టడీ. సో స్టడీ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ SURE షూర్, SUGR షుగర్, LISURE లీజర్. మళ్ళీ ఒకసారి చూడండి. SURE షూర్, సౌండ్ వస్తుంది షూర్. తర్వాత షుగర్ సౌండ్ వస్తుంది. లీజర్ ఇక్కడ జా సౌండ్ వస్తుంది. లీజర్ జా సౌండ్. సో లీజర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ BUDGET బడ్జెట్ జా సౌండ్. TRAGIC ట్రాజిక్ జా సౌండ్. GATHER గ్యాదర్ గా సౌండ్. ఇది బడ్జెట్ జా సౌండ్. ట్రాజిక్ జా సౌండ్. గ్యాదర్ గా సౌండ్. సో గ్యాదర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ నౌ, గౌ, టు ఇది ఊ సౌండ్ వస్తుందండి. నౌ, గౌ, టు. సో టు ఈజ్ ద ఆడ్ వర్డ్. ఓకే. నెక్స్ట్ 56 బెడ్, BED, రెడ్, RED బెడ్, రెడ్. ఈట్, EAT ఈట్. బెడ్, రెడ్, ఈట్. సో ఇక్కడ డిఫరెంట్గా ఉంది. సో ఈట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ ఈస్ట్, EAST, EXOTIC ఎగ్జోటిక్. ఎక్స్పెండ్, ఎగ్జోటిక్, ఎక్స్పెండ్ సేమ్ ప్రొనౌన్సియేషన్ వస్తుంది. ఈస్ట్ డిఫరెంట్గా ఉంది. సో ఈస్ట్ ఈజ్ ద ఆడ్ వర్డ్. ఈస్ట్, ఎగ్జోటిక్, ఎక్స్పాండ్, ఎగ్జోటిక్, ఈస్ట్. ఇక్కడ ఈ సౌండ్ వస్తుంది. సో ఈస్ట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ జెన్యూన్, GENUINE జెన్యూన్ జా సౌండ్ వస్తుంది. జెంట్, GENT జా సౌండ్ వస్తుంది. గెస్ట్, GUEST గెస్ట్ గా సౌండ్ వస్తుంది. సో గెస్ట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ కల్చర్, CULTURE కల్చర్ చా సౌండ్ వస్తుంది. ఇక్కడ టీ అనేది చా సౌండ్ వస్తుంది. వల్చర్ చా సౌండ్ వస్తుంది. కల్చర్, వల్చర్. వోల్టేజ్ ఇక్కడ టా సౌండ్ వస్తుంది. సో వోల్టేజ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ SING సింగ్, PIN పిన్, SIN సిన్, పిన్ సిన్. సింగ్. ఓకే. పిన్, సిన్ ఇది సేమ్ సౌండ్ వస్తుంది. సింగ్ డిఫరెంట్గా ఉంది. సో సింగ్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ ఫ్యాక్స్, ఫ్యాక్స్. WAX ఫ్యాక్స్. XEROX జెరాక్స్. సో ఇక్కడ జెరాక్స్ అని పలుకుతామండి. సో ఇక్కడ
ఎక్స్ని జెరాక్స్ జా సౌండ్లో పలుకుతాం, జెరాక్స్. సో జెరాక్స్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ ఆలివ్, OLIVE ఆలివ్. ONE వన్, ONCE వన్స్. వన్స్ వన్ వా సౌండ్ వస్తుందండి. వన్స్ వా సౌండ్ వస్తుంది. ఇక్కడ ఆలివ్ ఆ సౌండ్ వస్తుంది. సో ఆలివ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ LITRE లీటర్. నైట్ NIGHT నైట్. లైక్ లై లైక్ నై లై. లీటర్ ఇక్కడ లీ. సో ఇక్కడ నై లై సేమ్ సౌండ్, ఇక్కడ లీటర్. సో లీటర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ DRANN డ్రాన్. డ్రాన్. DANN డాన్. BASS బాస్. ఇక్కడ ఆ సౌండ్. డ్రాన్ డాన్ బాస్. సో బాస్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ DOG డాగ్. DONKEY డాంకీ. డ్రోన్ DRONE డ్రోన్. ఇది డాంకీ డ్రోన్. సో డ్రోన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ CLOSE క్లోజ్. CLONE క్లోన్. ఇక్కడ COVER కవర్ కా సౌండ్. క్లోజ్ క్లోన్ కవర్. సో కవర్ ఈజ్ ద ఆడ్ వర్డ్. క్లోజ్ క్లోన్ కవర్ కా సౌండ్. ఇక్కడ క్లో కవర్ కా. సో కవర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ ULTRA అల్ట్రా. UNDR అండర్. UNICORN యూనికార్న్. ఆల్ట్రా అండర్ ఆ సౌండ్ ఆల్ట్రా అండర్. యూనికార్న్ ఇక్కడ యూ సౌండ్. సో యూనికార్న్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ యూనివర్స్. UNIVERSE యూనివర్స్. యూనివర్సిటీ. UNIVERSITY యూనివర్సిటీ. అల్సర్. ULCR అల్సర్. ఇక్కడ యూనివర్స్ యూ సౌండ్, యూనివర్సిటీ యూ సౌండ్. అల్సర్ ఇక్కడ ఆ సౌండ్. సో అల్సర్ ఇస్ ద హార్డ్ వర్డ్. నెక్స్ట్ TYPHOID టైపాయిడ్. TYPE టైప్. టైపాయిడ్ టైప్. టై ఇక్కడ TWENTY 20 ఇక్కడ టీ సౌండ్. ఇక్కడ టీ 20 టీ. ఇక్కడ టై ఇక్కడ టీ. సో 20 ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ వన్ TWITTER ట్విట్టర్. ట్విట్టర్. TWO TWINE ట్వైన్. ట్విట్టర్. ఇక్కడ ట్విట్టర్ ట్వైన్. ఇక్కడ ఇక్కడ ఊ సౌండ్ వస్తుంది. TWITTER ట్విట్టర్. TWINE ట్వైన్. ట్విట్టర్ ట్వైన్. ఇక్కడ ఇక్కడ కంప్లీట్గా డిఫరెంట్గా ఉంది. ఊ సౌండ్ వస్తుంది. సో ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ వన్ ఇక్కడ ట్విట్టర్ వా సౌండ్. ట్వైన్ వా సౌండ్. ఇక్కడ ఊ సౌండ్ వస్తుంది. సో ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ WALNUT వాల్నట్. WAGON వ్యాగన్.
WOMAN ఉమెన్. వాల్నట్ వ్యాగన్. వాల్నట్ వా సౌండ్ వస్తుంది, వ్యాగన్లో కూడా వా సౌండే, వ్యాగన్ వా సౌండ్ అది. ఇక్కడ ఉమెన్ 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 ఊ సౌండ్ వస్తుంది. సో ఉమెన్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ MUTE మ్యూట్. MUSLIN మజ్లిన్. దీన్ని మజ్లిన్ అని చదవాలండి. ఇక్కడ ఫొనెటిక్ సింబల్స్ రాశాను. మజ్లిన్ మజ్లిన్ మజ్లిన్. మజ్లిన్ అంటే కాటన్ క్లాత్ అని అర్థం అండి. తర్వాత మజిల్. మజిల్ మజ్లిన్. మజ్లిన్ మజిల్ సేమ్ సౌండ్. ఇక్కడ మ్యూట్. సో మ్యూట్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ వన్ LOUD లౌడ్. CLOSED క్లోజ్డ్. DOUBLE డబల్. డబల్. లౌడ్ క్లోజ్డ్. లౌడ్ క్లోజ్డ్. లౌడ్ క్లోజ్డ్ డబల్. సో ఇక్కడ కంప్లీట్గా డిఫరెంట్గా ఉంది. సో డబల్ ఈజ్ ద హార్డ్ వర్డ్. లౌడ్ క్లోజ్డ్ డబల్. సో ఇక్కడ డబల్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ DSTROY డిస్ట్రాయ్. DOWRY డౌరీ. HONEY హనీ. హనీ డౌరీ. ఇక్కడ రీ సౌండ్, ఇక్కడ నీ సౌండ్. డౌరీ రీ సౌండ్. హనీ ఇక్కడ నీ సౌండ్. ఓకే. ఇక్కడ డిస్ట్రాయ్. డిస్ట్రాయ్ ఇక్కడ డిఫరెంట్గా ఉంది. సో డిస్ట్రాయ్ ఇస్ ద హార్డ్ వర్డ్. డిస్ట్రాయ్ ఆయ్. డిస్ట్రాయ్. ఇక్కడ డౌరీ హనీ. ఇక్కడ రీ సౌండ్, ఇక్కడ నీ సౌండ్. ఓకే. ఇక్కడ డిస్ట్రాయ్. ఇక్కడ రీ సౌండ్ కానీ నీ సౌండ్ కానీ రావట్లేదు, అంటే గుడికి సంబంధించినటువంటి ప్రొనౌన్సియేషన్ రావట్లేదు. డిస్ట్రాయ్ అది. సో డిస్ట్రాయ్ ఇస్ ద హార్డ్ వర్డ్. నెక్స్ట్ INK ఇంక్. ISLAND ఐలాండ్. ఐలాండ్ ఐలాండ్. నెక్స్ట్ ILL ఇల్. ఇంక్ ఇల్. ఇంక్ ఇల్ ఈ. ఇంక్ ఈ సౌండ్. ఇల్ ఈ సౌండ్. ఇక్కడ ఐలాండ్ ఐలాండ్ ఐ సౌండ్. సో ఐలాండ్ ఈజ్ ద హార్డ్ వర్డ్. ఓకే. నెక్స్ట్ 76 MYTH మిత్. DEATH డెత్. THEY దే. MYTH మిత్. మిత్ తా సౌండ్. నెక్స్ట్ DEATH డెత్. డెత్ తా సౌండ్. THEY దే దా సౌండ్. ఓకే. సో దే ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ ODE ఓడ్. ఓడ్. ఓడ్ అంటే లైక్ ఏ పోయం అండి. నెక్స్ట్ ఓల్డ్. OLD ఓల్డ్. ఓడ్ ఓల్డ్. నెక్స్ట్ ODD ఆడ్. సో ఆడ్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ PN పెన్. PUN పన్. POINT పాయింట్. పాయింట్ పన్న. ప. ఇక్కడ పే పెన్. పే. ఇక్కడ పన్. పాయింట్ ఇక్కడ ప. ఇక్కడేమో పే. పెన్ పే. సో పెన్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ PAINT పెయింట్. PAID పెయిడ్. PHONE ఫోన్. ఇక్కడ పా సౌండ్. పెయింట్ పా సౌండ్. పెయిడ్ పా సౌండ్. ఫోన్ ఫోన్. సో ఫోన్ డిఫరెంట్గా ఉంది కదండి, ఫా సౌండ్. సో ఫోన్ ఈజ్ ద హార్డ్ వర్డ్. నెక్స్ట్ EASY ఈజీ. EEND ఎండ్. EEL ఈల్. ఈల్ అంటే పాములాగా ఉండేటువంటి చేప అండి, లైక్ స్నేక్ లాగా ఉంటుంది, ఫిషే. ఓకే. ఈజీ ఈల్. ఈజీ ఈల్. ఎండ్. సో
ఎండ్ ఈజ్ ద ఆడ్ వర్డ్. ఎండ్, సో ఎండ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ రోజీ, LAY లే, RELY రిలే, రిలే లే, రిలే, రోజీ. సో రోజీ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ సిటీ, సెంటర్, సిటీ సెంటర్. కామన్, COMMON, కా సౌండ్ వస్తుంది ఇక్కడ. సిటీ సెంటర్ సేమ్ ప్రొనౌన్సియేషన్, కామన్ డిఫరెంట్గా ఉంది. సో కామన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ క్రై, CRY క్రై, DRY డ్రై, క్రై డ్రై. టైనీ, TINY టైనీ, అది టైనీ. క్రై డ్రై, టైనీ. సో టైనీ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ డాక్, DARK డాక్. DAY డై, డై. డేంజర్, DANGER డేంజర్, డై, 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 డేంజర్, డై, డేంజర్. డాక్, ఇక్కడ డా. సో డాక్ ఈజ్ ద ఆడ్ వర్డ్. ఇక్కడేమో డై, డేంజర్, డేంజర్, డై, డాక్, డాక్. సో డాక్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ ERTH ఎర్త్. ఎర్త్లో ఈ ప్రొనౌన్స్ చేయము, ఆర్ కూడా ప్రొనౌన్స్ చేయమండి. ఎర్త్, ఎర్త్. నెక్స్ట్ వన్ ESTER ఈస్టర్, EASY ఈజీ, ఈజీ, ఈస్టర్ సేమ్ ప్రొనౌన్సియేషన్. ఎర్త్. సో ఇక్కడ ఈ ప్రొనౌన్స్ చేయం. సో ఎర్త్ ఈజ్ ద ఆడ్ వర్డ్. ఎర్త్. ఇక్కడ రెండో వస్తుందండి, ఆర్ కూడా పలకం. ఇది ఎర్త్, ఇది ఎర్త్. ఎర్త్ అంటామని మనం, ఎర్త్ కాదండి, ఎర్త్. నెక్స్ట్ వన్ SHY షై, ఎర్త్, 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 ఎర్త్. ఈస్టర్, ఈజీ, ఈజీ ఈ పలుకుతాం, ఈస్టర్ ఈ పలుకుతాం, ఎర్త్ ఈ పలకం అండి. ఓకే, అది. నెక్స్ట్ వన్ షై, SHY షై. DYE డై, డై. షై డై, షై డై. వెరీ, ఇక్కడ రీ ఈ సౌండ్ వస్తుందండి. ఇక్కడ షై డై సేమ్ సౌండ్, వెరీ. ఓకే, వెరీ ఈజ్ ద ఆడ్ వర్డ్. వెరీ, రీ అంటున్నాం ఇక్కడ. షై డై, వెరీ. నెక్స్ట్ వన్ TRY ట్రై, CRY క్రై, TRAY ట్రై, ట్రై. ఇది ట్రై, క్రై సేమ్ ప్రొనౌన్సియేషన్, ట్రై, ఇది ట్రై. సో ట్రై ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ గేమ్, గేమ్. G అనేది గా సౌండ్ వస్తుందండి. గ్రాస్, GROSS గ్రాస్, గ్రాస్ గా సౌండ్ వస్తుందండి. GYMNAST జిమ్నాస్ట్, జిమ్నాస్ట్ జా సౌండ్ వస్తుందండి ఇక్కడ. సో జిమ్నాస్ట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ ORANGE ఆరెంజ్, ఆరెంజ్. OPN ఓపెన్. ORATOR ఆరేటర్, ఆరేటర్, ఆరెంజ్ సేమ్. ఓపెన్, ఓపెన్. సో ఓ సౌండ్ వస్తుంది కాబట్టి ఓపెన్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ సోబ్, SOB, SOAP సోప్, సోప్, సోబ్, సోబ్, సోప్. ఇక్కడ షిప్, ఇక్కడ షా సౌండ్ వస్తుందండి, షిప్. ఇక్కడ సోబ్, సోప్, షిప్. సో షిప్ ఈజ్ ద ఆడ్ వర్డ్. సోబ్, సోబ్ అంటే ఏడ్చేటప్పుడు వచ్చేటువంటి ఎక్కిళ్ళండి సోబ్ అంటే. నెక్స్ట్ వన్
ఫ్యూచర్, FUTURE, ఫ్యూచర్, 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 టీయూని ఇక్కడ చాలా పలుకుతున్నాం, ఫ్యూచర్. తర్వాత నేచర్, నేచర్ ఇక్కడ కూడా చాలా పలుకుతున్నాం టీయూని. ఇక్కడ స్టూడెంట్, స్టూ, టీని ఊ సౌండ్ పలుకుతున్నాం ఇక్కడ, స్టూ. ఓకేనా? సో ఇక్కడ చా సౌండ్ వస్తుంది, ఇక్కడ చా సౌండ్ వస్తుంది. ఇక్కడేమో టా సౌండ్ ఊ సౌండ్ కలిపిపోతుంది. సా సౌండ్, టా సౌండ్, ఊ సౌండ్ కలిపి పలుకుతున్నాం, స్టూ అన్నాం. ఇక్కడ చా సౌండ్ వస్తుంది అన్నమాట. ఫ్యూచర్, నేచర్, స్టూ. ఓకే, సో స్టూడెంట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ BEAT, బీట్. BET, బెట్. SEAT, సీట్. బీట్, సీట్. బీ ఈ సౌండ్ రెండో ఈ, సి రెండో ఈ, సి. ఇక్కడ బీ రెండో ఈ, సి రెండో ఈ, బీట్, సీట్ సేమ్. ఇక్కడ బెట్, బెట్, బెట్. సో బెట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ లిట్, సిట్, సైట్, లిట్, సి, లిట్, సిట్, సై ఇక్కడ సైట్. సో సైట్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ PILE, పైల్. PILL, పిల్. BILL, బిల్. బిల్ సేమ్ ప్రొనౌన్సియేషన్. ఇక్కడ పై, ఇక్కడ పైల్. బిల్ సేమ్, బిల్. ఇక్కడ పైల్. సో పైల్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ ఫింగర్, FINGER, ఫింగర్. ఇక్కడ ఫింగర్, జీ అనేది గా సౌండ్ వస్తుందండి. డేంజర్, TANGER, డేంజర్. ఇక్కడ జీ అనేది జా సౌండ్ వస్తుందండి. తర్వాత యాంగర్, ANGER, యాంగర్లో ఇక్కడ గా సౌండ్ వస్తుంది. అంటే ఫింగర్, యాంగర్ సేమ్ సౌండ్, డేంజర్ జా సౌండ్ వస్తుంది. సో డేంజర్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ MUSIC, మ్యూజిక్. నెక్స్ట్ BASIC, బేసిక్ సా సౌండ్ అండి, బేసిక్ సా సౌండ్. ఇక్కడ మ్యూజిక్ జా సౌండ్ వస్తుంది. నెక్స్ట్ PHYSICS, ఫిజిక్స్ జా సౌండ్, మ్యూజిక్ జా సౌండ్, ఫిజిక్స్ జా సౌండ్, బేసిక్ సా సౌండ్. సో బేసిక్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ కట్టర్, CUTTER, కట్టర్ కా సౌండ్ వస్తుందండి. నెక్స్ట్ JUICE, జ్యూస్. నెక్స్ట్ BUTTER, బటర్ వెన్న. కట్టర్, బటర్ సేమ్ సౌండ్. ఇక్కడ జ్యూస్. సో జ్యూస్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ వన్ HONOUR, హానర్. HONOUR, హానర్. హెచ్ పలకండి అసలు ఇక్కడ, ఆనర్ అంతే. నెక్స్ట్ HOUR, అవర్ హెచ్ పలకండి ఇక్కడ. నెక్స్ట్ HUGE, హ్యూజ్. హెచ్ ప్రొనౌన్స్ చేస్తాం, పలుకుతాం. సో హ్యూజ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ 99 KNIGHT, నైట్. ఎన్న ముందు కే ఉంటే కే పలకం అండి, ఎన్న ముందు కే ఉంటే కే పలకం. సో నైట్. తర్వాత KNIFE, నైఫ్. ఇక్కడ కే పలకం. తర్వాత KING, కింగ్. ఇక్కడ కే పలుకుతాం. సో కింగ్ ఈజ్ ద ఆడ్ వర్డ్. నెక్స్ట్ SILK, సిల్క్ సా సౌండ్ వస్తుందండి. తర్వాత SUPPER, సప్పర్ సా సౌండ్ వస్తుందండి. SHOE, షూ సా సౌండ్ వస్తుందండి. ఇలా షూ అన్నమాట. ఇక్కడ సా సౌండ్, ఇక్కడ సా సౌండ్. సిల్క్ సా, సప్పర్ సా, షూ ఓకే షా సౌండ్ వస్తుందండి. సో షూ ఈజ్ ద ఆడ్ వర్డ్. ఓకే, ఇదండి మొత్తం. ఇవి చూసుకోండి, కంప్లీట్గా ఇందులో నుంచి వస్తాయి పబ్లిక్ ఎగ్జామ్లో కూడా.
ఒకటి రెండు సార్లు చూడండి, చూసి డైరెక్ట్గా ఎగ్జామ్లో రాసేసుకోవచ్చు. బాగా జాగ్రత్తగా వాచ్ చేయండి. దట్స్ ఆల్.